শয়তানি করিস না রে বা। নামি যা। মনাই দেখলে গাইল লইবো, নামি যা। ও মাই। হ্যাঁ? ওরাম সুমনা কই গো? ও মনাই। হ্যাঁ? বেটি তো যাইত বেটার বাড়ি কামো গেছে বেটা। ওই, এই তোমারে নু কইয়া গেলা, আমার কিলাখান ঘুমাই থাকো। চাও না খাওয়াইয়া দিয়া গেলা তাই। ওই, ই তো চাও খাওয়াইছে সকালে, আমি তো জানি না যে গেছে গিয়া কামো। আমার তো গাড়ির চাবি তাইর গেছে, চাবি দিয়া গেছে নি? চাবি নি? চাবি অনু। তাই তো নাই, তাই তো নাই নু। আজকে নানি তুই ঘরে রেস্ট লইলা নানি। আমি যাই কিনা নি গাড়ি চালানি। বন্ধ চণ্ডীপুর নানি, আমি চালাইয়া নানি আবার আইমু। হুনারি গো মাইজি তার মাত। আমি চাই হে পড়তো, শিক্ষিত মানুষ অইতো। হে চায় কিতা আমার লগে রিক্সা চালাইতো। না রে পুত, ইগে লেখাপড়া করতো না। ইগুরে যেছা কারণে কামো লাগাই দে রে পুত। এই, তুই পড়তে না নি আর? না রে না, আমি রিক্সা অইতাম না, মজা অইতাম না, আমার ইতা ভালা লাগে না। আমি নানি কাম করি রে, ও রিক্সা চালাই যাইমু। স্কুলে গেলে কিতা অইবো, খালি মাই গো মাই নিজর খাইয়া তেন তেন কথা হুনতাম। কইবো, কাটে দৌড়াইবো, কানে দৌড়াইবো, উফত করাইবো, জিত করাইবো। আমার ইতা পড়ালেখা ভালা লাগে না, আমি রিক্সা চালাইমু। না রে ভাই, ইতা কথা কইস না। ওই দেখ চাইয়া, আজকে ভাইয়ে লেখাপড়া করছি না করি, কিতা কররাম? রিক্সা চালাইয়া খাইরাম। আমি চাই তুই আমার একমাত্র ভাই, তুই লেখাপড়া করি অনেক বড় অইতে, শিক্ষিত অইতে। ও পুত, ইতা হে বুঝে নি? একদিন স্কুলো গেলে 6 দিন যায় না। ইয়া মাবুদ, দূরে, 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 বেইমানির ফুড়ি, এর লাগি তো বেমারে মরিয়ার। গত সপ্তাহে আমি 2 দিন স্কুলো গেছি। ও সোনারি, ও তো লম্বা লম্বা পড়াই দিলা, আমি মুখস্থ করতে পারি না। এর বাদে আমারে খালি কাটুয়া করে। মাইজি, যা বুঝার বুঝি নাই। তোমার ফুয়ার হালত, এ স্কুলো পড়তে উঠতো না, বুঝছো? এ নাম চাই, আমি যাই রে। না, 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 আমি যাইতাম, আমি যাইতাম। তুই কই যাইতে? আমি রিক্সা চালাই যাইতাম তোমার লগে। আমার লগে তুই কই যাইতে? দেখো, ইয়ার কিতা করে না? আমি চালাই, না, যাইতাম না, আমি সকাল নাম, সকাল নাম। না, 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 না। মারি দিমু তোমার। যাইতাম না, যাইতাম না, কুত্তা কুত্তা। আইতাম নি? আইয়ে। কই যাইতে? না, না, বাড়িত। তোর রিক্সা নষ্ট অইবো দেখবি না। নষ্ট অই যাবে। ওলা কেমন কথা শুনো? ও ভাই, আমার নেই না। এটা আর কি? গাড়ি নষ্ট অইবো দেখবি না। আমি বুঝি না কিন্তু, তুই ইতা করস না, তুই কথা বল। অখনো সময় আছে রে পুত, লেখাপড়াত মন দে। লেখাপড়াত মন দে। তুমি পড়লে গিয়া, আমি পড়তাম না। দেখো, জানু, মেনে আমার কথা। ও জল। প্রেম ফুলের গন্ধে ঠেকিয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা, প্রাণে আর সহে না দারুণ জ্বালা, প্রাণে আর সহে না দারুণ জ্বালা। ওটাই। যাইতে নি সামনে? ভাইসাব, কই যাইতা? কই যাইতাম কিতা? সামনে যাইমু। ভাইসাব, বেজার অইবা না। সামনে কুন জাগাত যাইতা, ওখানোর নাম কউক্কা। এই শালা, এত কথা বলিস কেন রে? এত কথা বলিস কেন? লগে কে চিনস? আমার লিডার, নেতা। আহা, তুমি মাইতো না? এই ড্রাইভার, তুমি যাইবা? জিও স্যার, যাইমু। ওই দেউক্কা স্যার, আপনে মাতিলা, আপনার মাতর মাঝে একটা সুন্দর আছে, মিষ্টি আছে। আর বিচারা মাতলা কিলান, হ্যাঁ? কউক্কা চাইন আপনে। এই বেটা, এই, তোর লগে আমি কিলা মাততাম? তুই কিতা বিমানের ড্রাইভার নি? টমটমের ড্রাইভার, টমটমের লাগান মাতা লাগবো তোর লগে। ওই নি, তে যাইতাম না তোমার তানে লইয়া। যাও, কারে লইয়া যাই। এই, এই, ড্রাইভার, খাড়া, খাড়া। টমটম ইখান লইয়া, বেলকা লইয়া বারাইছো কেনে মে? তুমি যাওয়া লাগবো, তুমি না গেলে তোমার বাপ লইয়া যাওয়া লাগবো। ও ভাই, ইতা কিতা মাতো? ইয়ার্কি মারো না কিতা? এই, ইয়ার্কি মারো না কিতা? এই, হুনরা নি, হুনরা নি, আপনে তান কিতা মাতরা? এত কথা কও কিন লাগি? এই, যাইবো না, অত গাড়ি লইয়া বাইরে। আরে স্যার, আপনে বুঝতে না। ইতা জেলার চালান লাগলো নি, হয়? আমি যাইতাম না তো লইয়া। যাও, ভাই। এ ধাক্কা ধাক্কি করবা না, খবরদার। ধাক্কা ধাক্কি করবা না। আরে। এ ভাই, তুমি বলো তো। না, না, তান ব্যবহার ভালা না তো। তান তো ব্যবহার ঠিক করছে না। এই, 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 তোর লগে কিতা ব্যবহার? ও, দেখরানি, দেখরানি, দেখরানি। বস, আমার কথা শুনেন মনোযোগ দিয়া। এরা হচ্ছে গরিব, ছোট লোক, বুঝছেন? ওদেরকে চালাইতে হয় কিভাবে জানেন? আটতে বইতে শুধু লাথি মারতে হয়। এই, ড্রাইভার, চল, চল। আচ্ছা, ঠিক আছে, আমি দেখতেছি, তুমি চুপ করো। হ্যাঁ, এ ভাই, চলো তো, তোমারে ন্যায্য ভাড়া দেবো। বস। ও পোলাপান মানুষ বুঝে না। ভাই, এই দেখেন না। এই টমটম, চল। ফখরার বাচ্চা, মখরার হালত দেখ। এ বেটা, তোর মালিকে দেখ আমারে চিনের, বুঝছস? কিন্তু তুই চিনরে না। খালি আপনার লাগি টিপটা দিলাম। আরে লইয়া গেলাম না, না। আরে বেটা, খালি বস লগে নাইলে দেখলে নে, যাস নাকি? বস। যা রে তো, বস, বস, বস। 50 হাজার যখন দিব আপনার লস। বস। এই যা, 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 যা। টান দে। আর গরিব। ওদেরকে একটা লাথি দিলে খাইতে বইতে, বুঝছেন? যা, টান দে, চালাও মে, চালাও গাড়ি। ও মিয়া, ধাক্কা ধাক্কি করো কেনে? যা, চালাও। তোর আবার মারছে। ব্যর্থ, ব্যর্থ। কাম কররায় নি? জি অয়। কিছু কইতায় নি ভাই? কইতাম, তোমার ভাবি তো চাকরিজীবী মানুষ। ও দেখো, আমারে তো এখান গেলা গি অনুষ্ঠানো। জি অয় ভাই, বুঝছি। আমি সবতা রান্দিয়া উন্দিয়া থই রাখছি, আপনে লইয়া খাইলিবা। আমি ঘর মুছিয়া যাইমুগি। তুমি যাইতে চাইলে তো আমি তুমারে যাইবার দিতাম নায়। হ্যাঁ? ভাই, ইতা আপনে কিতা কইরা? যা কইরাম, হাছা কইরাম। টেকা পয়সা লাগলে আমি দিমু। ইতা টেকা পয়সা আমার লাগতো না। অউ কিতা কইলে তুমি? টেকা পয়সা কার লাগে না? ই বিষয়ে তুমি আর আমি জানমু, আর কেউ জানতো না। ইতা কিতা কররা? আহা, তুমি রাগ করো কেনে? আমার বউর সোনার চেইন আছে, অগু তুমারে দিলাইমু। হুনউক্কা, আমরা গরিবর নানি ইজ্জত বড়। আপনার টেকা পয়সা, সোনা গয়না আমার কিচ্ছু লাগতো না। আপনে যুদি আমার লগে খারাপ ব্যবহার করইন, আমি ভাবি আইলে হকলতা কইলিমু। দরকার পড়লে আপনার ইনো আমি কাজ করতাম নায়। কিতা কইলে? তুই আমার বউরে কইতে? ই কথা কত সময় আমি তোরে দিতামও নায়। গেল কি নেবে? এখন যদি আমার বউরে কয়, তে তো বিনাশ অই যাইবো। দেখি, কুনটা করা যায় নি। সামনে রাখো মে। রাখো ভাই, রাখ। দাঁড়াও, দাঁড়াও। আসেন, স্যার, আসেন। স্যার, আসেন। এই মতই, এই ড্রাইভারে ভাড়া দিয়া দাও। জি, জি, বস, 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 বস। মতই থাকতে আপনার অইতো না লস। আরে, ভাড়া দিয়া দাও। জি, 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 বস। দেখা, বস, দেখা, দেখা। আচ্ছা। চলো। আমি যাই, তুমি ভাড়া দিয়া যাও, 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 বস, আপনি যাও। এই হলো। বস। কত ভাড়া? 20 টেকা। 20 টেকা ভাড়া নায় ভাই, ধরো 50 টেকা ভাড়া, অনো। অগুন যা, লাম্বা মাতিস না, না, নেব না, কেমন কে সর কইলাম। ওবা, কিতা না কেমন কে সর মারতা, তুমি খালি লাম্বা লাম্বা মাতো কেনে? এই। 50 টেকা ভাড়া, তুমি 20 টেকা কুনু বিবেকে দেও? 20 টেকা বেশি মে, 10 টেকার মালিক তুমি মে, 10 টেকা। কয়বার গাড়ি 50 টেকা দেও। চুপ, 50 টেকা দেও। চুপ, চুপ, ও 20 টেকা। দেখ। আমি কইছি 50 টেকা দিয়া যাইতে। না করলাম তোরে, আবার তর্ক করে নি আমার লগে, ছোট লোক। ও মিয়া, তুমি কথা কথা আমার ছোট লোক কও কেনে? এই বেয়াদব, এই বেয়াদব, এই বেয়াদব, এই বেয়াদব। তোরে বড় লোক কইতাম নে। তুই ছোট লোক, ছোট লোক, আর আমি অইলাম বড় লোক। কারে লইয়া আইছো মে, খেয়াল করছো নি? তুমি আমার চড় মারছো কেনে বা? তে তোরে কিতা কইতাম, মায়ার তাম নি, মায়ার তাম নি। তুমি ভাড়া দিলায় কম, অখন আমার চড় মারলায় কেনে? আর মাতিস না রে, বেয়াদবি বেশি করলি রে। মাথার মগজ অই যিবো গরম, মার দিবো আর একটা চড়, পাইলিবে শরম। ইটা অইলো মতই ধরম। কাজটা ঠিক করছো না ভাই, আমার উপরে তুমি আত তুলি। আমি তো তুমার বিচার করতাম পারতাম না, আমি আল্লার উপরে বিচার দিয়া রাখলাম, আমার আল্লায় তুমার বিচার করবো। এই, আত এখন বালা করি পুরাপুরি তুলছি না, রং দেখছস, এখনো রঙের ডিবি দেখছস না, জানোস নি? আত তো ভাঙ্গি আর বিল্ডিং এমন ড্রামা রাখমু, তুই থাকবে ঠিকই জিন্দা, কিন্তু তোর লাশ থাকবো অউ ড্রামের ভিতরে। পারবায় রে বা ভাই, পারবায়। আল্লায় তুমার তনে ক্ষমতা দিছইন, অতার লাগি গরিবরে মাররায় ধররায়। একটা কথা জানিয়া রাখো ভাই, আইজ আমারে মারছো আনি, আমি তো তুমারে মারতাম পারাম না, আমার আল্লায় বিচার করবা, মনো রাখিও। এ বেটা, এই টমটম, অত জ্ঞান দিস না, জ্ঞানের ভান্ডার অইলো মতই মিয়ার মাথা, বুঝছস নি? যা, চুপচাপ যা, কান দে, কান দে, যা, যা। খাইস না। আর কুনুদিন ভালা অইতো না মিয়া। ভালা অইতো না, কিন্তু আল্লায় জানেন ভালা অই, যা। ছোট লোক, তুমার তানরে আটতে বইতে খালি চড়াইতো, বুঝছো? তো ঠিক অইবে তোমরা। ছোট লোক, ছোট লোকের ছোট লোক। মতই, জি। আমি সব দেখছি দাঁড়ায় দাঁড়ায়। দেখছো নি স্যার? তুমি যা দেখছো নি কি বেয়াদবি করছে আমার? তুমি যা করছো, জি। একটা গরিব ড্রাইভারের লগে, জি। এটা কোনো মানুষের কাজ না। ঠিক আছে, স্যার। তোমার মতো একটা বেয়াদব, একটা অসভ্য লোকরে আমার সাথে রাখা, এটা আমার ইজ্জতের ব্যাপার। স্যার। তুমি আজকে থেকে আর আমার সাথে থাকবা না। তোমার মতো চিটার বাটপার আমার দরকার নাই। ও বস, বস গো, আপনে যদি মরে লগে রাখইন না, কইছি ও মতর বিরাট লস। আমি গরিব, অসহায়, এতিম, মা নাই, বাপ নাই, কেউ নাই, এক আপনে আছইন বস। জানলেন না করবা না, মরই লস। আজকে থেকে আর কোনো গরিবের উপরে জুলুম করবা না, কারো হক মেরে খাইবা না। মনে রাখবা, তুমি আজকে যার হক মেরে খাইতেছ, একদিন তোমার হক আল্লায় মেরে খাইবো। ঠিক আছে। সুতরাং ভালো হয়ে যাও। ঠিক আছে বস, বহুদিন পরে মতই মিয়া বুঝলা, বুঝছো না? অতদিন বেলাইনে আছলা, তখন বসের কথা হুনিয়া, যেমনে তখন খাইবার লস, লাইনে করছো। ঠিক আছে মতই, ভুল বুঝতে পারছো তো? জি, জি, জি। যাই হোক, তো চলো বাসায়। হ্যাঁ, আর জি। এরপর থেকে আর এরকম জি, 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 বস, করবে না। বস, যাও। হ্যাঁ, আসো, বস, যাও। আসো, আসো। জীবনটা হইলো একটা টস, বস। বুঝছো? ও আম্মা। কিরে রে ভাবি? তুমি তো সকালে গেলে দেখি, তুমি তো সকালে আবার করতে না। ওই ভাই আইছি, আমার জানে মানের না, অতার লাগি। কিতা রে মাই? তুমি আইছো নি? ওই আম্মা, আইছি আমি। ও আম্মা, কইরাম কিতা, ই বাড়িত আমি আর কাম করতাম নায়। কেনে গো মাই? কুনু সমস্যা নি বেটি? বেটি মনে হয় তুলে ধরে মারছে না নি, যে বেতমিজ বেটি ওগু। আরেকদিন আমি গেছিলাম না নি তোমার গেছে, কই গিয়া খবরটা কই গিয়া। ও সোনামাই গো, ভিতরে ঢুকবার দিলি না। কই, আমি না, আমি না, আমি না, আমার টাইম নষ্ট হয়ে দিব, আমার এটা নষ্ট হয়ে দিব। ওইটা করি, বেতমিজ বেটি ওগু, কাউরি ওগু। আরে সোনা, এটা কামলা বেটি, তেলে গলা ব্যবহার করে মারছে। ছোট ভাই, তুমি মাইতো না। ও আম্মা, ভাবি নানি মোটামুটি বালা আছইন, হয়তো বা তান একটু মুখ টান, কিন্তু ভাইসাব, ভাইসাবর চরিত্র বালা নায়। ভাইসাবর চরিত্র ভালা না। ওই রে না। ইগুরে দেখতেও লাগে না, দুমর খায়ম। এই বেটা, তুই মুখ বন্ধ কর। ও বেটি মাই, কিতা অইছে গো? আজকে ভাবি বাড়িত নাই, আর ভাইয়ে আমার মুখে কিলান চাইছইন, আর কিলান জানি একটা ব্যবহার করছইন। অউ আমি আইছি আম্মা। ও বেটি মাই, মনা আইলে ইতা কুন্তা মাতিও না। তুমি আর কামো যাওয়া লাগতো নায় গো মাই। আল্লায় আমরা যেলা খাবাইরা অলাউ খাইমু নে বেটি। হেষে মনাই হুনলে যাইবো গি আর বেটারে মারাত। আচ্ছা আম্মা, আমি কইতাম না, তুমি চিন্তা করিও না। দেখো, তোমার নবর কথা নাই, যেটা কই দেও আটকে দিলে। আগাল খানে কই দেও, মুতাই খানে কই দেও, কইতে কই দেও গো মাই। কই দেও গো। কিতা? আইলে নি বা? তুমি দেখি আইলে। ও, তাড়াতাড়ি আইছি। কাজ শেষ। ও। কিতা বা, আমি ভাই, আমার লাগি তো কুন্তা আটকান লই না। আর মাতিস না, তুই টানা ভালা আইছো। আজকে সকাল থাকি গাড়ি কান্তা নষ্ট। ভালা অইছে, আমি বুদ্ধি দিছি, আমার ওটা নাকি তোমার বুয়া কিতা কয়? ও তো কয়টা লোকে লাগাইছে। আমার ইনলে না কেন? ছোট ভাই, মুখ বন্ধ করো। গাড়ি কিতা অইছে? গাড়ি আর কিতা অইতো? লইয়া বার অইছি, 300 টেকা সারাদিনে রুজি করতাম পারছি না, 200 টেকার মাঝে গাড়ির তলে হামাই গেছে। বারা কিচ্ছু খাইছো নি তে? কিতা খাইতাম? কইরাম টেকা নাই, 100 টেকা আছে অখন পকেটো। ইয়া আল্লাহ, মুখ হুকাই গেছে। আও, ভাত দিরাম তোমারে। মাইজি, কিছু রানছো নি? ওগে রে বাবা, আলু ভাজি করছি। মাইর তো নাই কুন্তা দেন না। এ যে নাই যা। মাইজি কইরে নানি, ও পুত্রি, আমার নানি তো নাই দিন না। তোর ভাই আস্তা দিন আইবা, আইয়া না চারটা খাইবো, তুই কাম কর। একবারে আলু ভাজি করিলা। আমি না দিয়ে দিন দেও টমেটো খাইতে নানি। আলু ভাজি মজা করি করছি। মাইজি কইছে নানি, তুই বুলে আমারে 20 টেকা দিবে। 20 টেকা দিলে আর আলু ভাজি দি ভাত খাইলাম। হে? হুনলায় নি সুমনা কিতা কইলো? 20 টেকা তারে দিতাম। তে তোরে 20 টেকা না দিয়া আমি হোটেলো খাইলাম না কেনে? আর 20 টেকা ঘুরাইয়া 40 টেকা দি ভাত। হ্যাঁ। তে যাও, হোটেলো গিয়া খাও গি যাও। আলু ভাজি, ঘরর আলু ভাজি পাইতায় নাই। যাও, ওই দিন বেঙ্গিন দিয়ে না, ডানছি না নি, টমেটো দি, যাও গি। মাইকু মাই, কি সুন্দর কইরা দিন, কিতা 20 টেকা পড়ে, 40 টেকা দি খাই দিবা। 70 টেকা দি আমি একদিন খাইছি ভাত। হ্যাঁ? হোটেলো ভাত খাইছো? কোন দিন হোটেলো ভাত খাইলে? আর টেকা পাইলে কই? ইলে কইলে আমি তোমার ট্যাঙ্ক থেকে চুরি করিলিছি। আন্দু মাইতে না, আমারে চুর বানাই না। কয়দিন আগে তো তোমার ডাক্তারে লইয়া গেলাম, মানে নাই হোটেলো যেন উঠলাই। তুমি মাইকে মাইকে পরেরটা দি চা খাইলা, আর আমি খাইলাম যেন ভাত মুগ ডাইল দি। জিকাইছে আমার ভাতর বিল কত অইছে, কইছে 70 টেকা। অইছে রে ভাই, তোর লগে মাতি আমি পারতাম না, বুঝছো? তুই ওখানে বাবার এখান অইছো। বাবার লেখান? হ্যাঁ? ও, তো না, আমি বলি বাবার লেখান অইছি। বাবা কত লম্বা, দেখলে মন্তাজ আলী, আর কালা বিম একবারে, আমি বাবার লেখান অইছি। অইছে, তুই অইছে। কইছে বাবার লেখান কালা। আর তুই দোলানি। আমি কত আচ্ছা, তুই খুব সুন্দর, খুব সুন্দর। এরে, যা, একটা ভাত লও গিয়া আমার লাগি। আচ্ছা, যাইরাম। আম্মা ঘরো আইও। 20 টেকা দিবা? গাড়িত উঠিস না। 20 টেকা দিবা, গাড়িত উঠতাম না। এখন জানি না আমি। বাবা দি, আমি নানি বন্ধ থাকি টিভি গুদি আইয়া। ভাই, দিকে। এই, এই, কেন উঠিস না? নাম ধরে না, ধরে না। এবলা গুটা টাফা লাইছিস, ওখানে। উনি আমি ধরে নি, ধরে। এবলা গুটিয়া ওলা টাফা লাইছিস ওখানে। এখানে উঠিস না তুই। এই যে ভাই, আজ কি এখানে গাড়ি দেখা? ঘরো যা, ঘরো যা, ঘরো যা। ও মাইজি, কামড়াইলা, কামড়াইলা তোমার বুয়ায়, কামড়াইলা। ও, হ্যাঁ? থামাও, ফ্যান থামাও। ভাই, কিতা গাড়ি আটকাইলা কেনে? গাড়ি আটকাইছি রে বা, ও দোকানদার একটা সিগারেট আনিয়া দে। সিগারেট? আপনে সিগারেট খাইতা তে আমি আনিয়া দিতাম কেনে? হেই বেটা, তোরে কইছি সিগারেট আনিয়া দিতে, তুই দিতে। আমি যাইতাম নি সিগারেট আনিয়া? আমি কিতা আপনার ঘরো কামলা নি? আমি অইলাম কি গাড়ির ড্রাইভার। আপনার সিগারেটর ট্রকে ধরছে, আপনে যাউক্কা গিয়া খাইয়া আউক্কা। এই বেটা, তুই তো বড় বাদ রে। আমি কইছিলাম তোরে তোর রিস্কা ভাড়া 100 টেকা দিতাম। আমি মনে করছিলাম তুই বালা মানুষ, তোরে 100 টেকা দেওয়া যাইতো না, তোরে আমি 20 টেকা দিমু। কিতা করতাম, সারাদিনে তো টিপ মারিও 100 টেকা পাই না, যাইতাম কি নি? গেলে কিন্তু 100 টেকাই লাগবো। এ রে বা হুন, তুই যেলা সিগারেট আনিয়া দিতে না, তে আমি আমার গিয়া আনিলে। ভাইসাব, থাকউক্কা, আমি আনিয়া দিরাম। এ ধর, টেকা নে। ওই 100 তোর, আর ওখান সিগারেট আনিস। কিতা সিগারেট? বেনসন আনিলিস। বেনসন? হ্যাঁ? আমার গাড়ি? বললা? আমার গাড়ি কে নিল? হ্যাঁ? ইতো তো রাম সিগারেট রাত ফাটাইয়া চুরর বাচ্চা আমার গাড়ি লইয়া গেছে। বললা রে? হ্যাঁ? ও ভাই, ও ভাই, এখন টমটম দেখতে যাচ্ছ নি? দেখছো না? কিতারে তুই আমারে বাদে সারা দুনিয়ায় খাও, সারা আস্তা দুনিয়ায় খাও। সারা বাংলাদেশে খাও, অনো খাও, অনো খাও, তা বেসকিন না কিতা মারে বাদে বুলে, ওটা খাও বাড়ি গেছে। উমাই গুমাই, বেসকিন মারতে আমাকে না, তা খাও বাড়ছে কোনি? আস্তা ধরে লাল হয়ে গেছে গিয়া। ও সুমনা, সুমনা। ও সোনারি, মানুষ বিয়া করি লইলা আর আমি। আর তোমার মাইজরে দেখলাম, আমি তো বাইরে না কারে, আমি বাইরে রাখলে বউটি থাকা। কিতা গো? তোমারে বড় পেরেশান লাগের। পেরেশান লাগবো আনি। 12টা তো বাজি গেছে। কিতা 12টা বাজছে? কিতা হইছে? ও মাইজি, আজকে গাড়ি তো লইয়া বারইছলাম। এক প্যাসেঞ্জারে পাইছলাম গো মাইজি। প্যাসেঞ্জারে উঠিয়া কইলো, সামনে যাইতো। আমি প্যাসেঞ্জারে তুললাম, বিশ্বাস করি। অর্ধেক রাস্তাত গিয়া দোকান দেখিয়া উঠিয়া কইলো, আমি তারে এনে সিগারেট দিতাম, আমারে 100 টেকা ভাড়া দিবো, 20 টেকার জাগাত। কি গো মাইজি নানি, আমি দোকানো গেলাম সিগারেট আনাত, আইয়া দেখি আমার গাড়ি খান্তা নাই, গাড়ি চুরর বাচ্চা লইয়া গেছে গি। অত বড় বেটা তুই, আর বেটা তোরে ঠগাইয়া গাড়ি লইয়া গেল গি, তুই কুন্তা কইতে পারলে না নি? এরে, তোমার আকল বুদ্ধি কুনদিন হইতো কওছাইন? বেটায় বালা কইলো তুমি সিগারেট গিয়া আনতায়, তুমি গাড়ি একলা থইয়া যাইতায় কিনি কওছাইন? গাড়ি তুমি বালা ঠিক খুঁজছো নি? গাড়ি সারা দুনিয়ায় তুকাইয়া অখন বাড়িত আইছি, গাড়ি পাইছি না কুনাখানো। মাইজি গো মাইজি, খালি কও আফজল মিয়া জাতর আড়ুয়া, আফজল মিয়া একবারে দুনিয়ার সুজা। অখন দেখছো নি, আমার থাকি বড় আড়ুয়া তোমার বড় ফুয়া। কে কাম করলাই না কেনি? তোমার বড় ফুয়ারে বিয়া না করে, আমারে বিয়া করে ইতা, ও ভাবিরে, তে আমি আরো বেলা সংসার চালাইলাম নি। আড়ুয়া করে আড়ুয়া কিনানোর। অখন কওছাইন গাড়ি খান তুকাইয়া পাইতে কিনানো। এই তুই মাতিস না রে বা, এমনে মন দিল বালা নাই। ও মনাই, আমি কইলাম তুই তো ইচ্ছা করি গাড়ি হারাইছত না, বেটারে গিয়া বুঝাইয়া ক, বেটা ঠিকউ বুঝবো দেখবে নে। মালিকে জীবনে বুঝতো নায় গো মাইজি, বেটা যদি ইতা হুনে আমারে মারা ধরা শুরু করবো। এরে, তুমি এক কাম করো, তুমি আমারে লগে নেও, আমি বেচারারে নানি বুঝাই বুঝাই কইমুনে, দেখি কিছু করানি যায়। তে আমারে নেও না কিনি, আমারে নিলে ইনে দোষর কিতা? আমি দরকার অইলে টেঙ্গো বাওয়া ধরিয়া কইমুনে রে বা, আমার বাড়ির গাড়ি খান্তা চুরি অই গেছে, মাফ করি দিলাও, গাড়ি পারলে দিমুনে, না পারলে নাই। আর ও চুরর ঘরর চুরি নানি, বদদোয়া দিমু, টাটা পড়বো, আল্লার গজব পড়বো তার উপরে। জীবনে তখন ফুরুতার মুখ দেখতে নায়, বিয়া করলে না ফুরুতার মুখ, বিয়া জীবনে করতে পারতি নায়, গজব পড়বো আল্লার। আচ্ছা হুন, তে তুই আর তোর ভাবি যাইবে কিনি? কিতা কও মাইজি? ওই রে পুত, তারারে লইয়া যা বেটা, গিয়া বুঝাইয়া ক, বেটা ঠিকউ বুঝবো নে। ও মাইজি, তে যাই গিয়া দেখি বেটা মানে নি। আচ্ছা। কিতা কয় দেখি। এই আও চাইন, আমার লগে। দেখো চাইন, কোন চুরর ঘরর চুরে গাড়ি খান নিল। ও আল্লাহ রে বা, পরীক্ষার মাঝে আমরা ফালাই না। এই রে। কত নাই? হ্যাঁ? বেটা, একটু কই বলবে, গেলে? দেখি গিয়া আগে বেটা লগে গিয়া মাতি। দেখি বেটা কিতা কয়। না, আও যা। ডরাইও না। ভাই সাহেব। ও মাজন সাহেব। এই দেখো রে। আসসালামু আলাইকুম। ও, মনাই নি? জি। কিতা বেটা? ইনকাম তো রাইত দিতে। ই বউ আর ভাই লইয়া দেখি এখন। কিতা ব্যাপার? এরে, কও। আমার তো ডর করে, কিতা কই। ইয়াল্লা, ডরাইও না। বুকো সাহস রাখিয়া কও। ভাই সাহেব, কইরাম না নি, গাড়ি তো লইয়া আজকে বার অইছলাম ভাই সাহেব, কিন্তু একটা বেড়াছেড়া লাগি গেছে ভাই সাহেব। বেড়াছেড়া? এই, কিতা বেড়াছেড়া রে, হ্যাঁ? গাড়ি যুদি ট্রাক অইতো, তে মানলাম অনে কেউরে মারিলিছস। গাড়ি তো টমটম, টমটম দি আবার কিতা বেড়াছেড়া? এরে, ও বাবা ভাই সাহেব, আমার তো নাই কইতে না, তোর ভাইরা, ডরাইরা অইতে মারি। তাইন নানি প্যাসেঞ্জারে গুতো উঠছইন গাড়িত লইয়া যাইরা, একটা দোকান থাকি কেনে প্যাসেঞ্জারে কইলে আমারে সিগারেট এনে দেও। ও প্যাসেঞ্জারে সিগারেট এনে দেওয়াত লাগি না, তখন গাড়ি যাই নিছে গিয়া। হে? গাড়ি নিছে গি? কিতারে মনাই? ইতা কুন ধরনর ইয়ার্কি? আমার গাড়ি কই বেটা? দেখছো নি, কইছলাম আইতো নায় বাড়িত যাই। দূর, ইতা কিতা মাতো তুমি? কও বেটারে বালা টিকে বুঝাইয়া। ভাই সাহেব, কইরাম কি জানো নি? গাড়ি তো আমি ইচ্ছা করি দিছি না, আমারে সিগারেট আনাত ফাটাইছে ভাই সাহেব। আমি আইয়া দেখি গাড়ি নাই ভাই সাহেব, গাড়ি চুরে নিছে গিয়া ভাই সাহেব। অখন কউক্কা চাইন আমি কিতা করতাম? তুই কিতা কইতে বেটা? এই, আমার গাড়ি বরিয়া দে, এই মুহূর্তে আমার গাড়ি বরিয়া দিতে অইবো, আর নাইলে ফিটিয়া ফিট চালর চাল তুলি দিমু। কে রে সোনা, যে বাটে মাতরা রে সোনা। আমার ভাই তো ইচ্ছা করি চুরে দিছে না, চুরে না নি চুরি করিয়া নিছে গিয়া। ও তো মাত মাইতে কোনি। এই বেটা, তুই কম মাত। এই, মনাই, বালায় বালায় কই আমার গাড়ি কই? কই লুকাইয়া থইছস? ভাই সাহেব, বিশ্বাস করো ভাই সাহেব, আমার বউর মাথার কসম খাইয়া কইরাম ভাই সাহেব, আমি কুনু গাড়ি লুকাইয়া থইছি না। আমি প্যাসেঞ্জার লইয়া গেছলাম, আর প্যাসেঞ্জারও লইয়া গেছে গি ভাই সাহেব। আমি তো আগে জানতাম না এগু যে চুর। বালা মানষর এখান আই গিয়া গাড়িত উঠিছে, আর চুরর এখান গাড়ি লইয়া গেছে। অখন আমি কিতা করতাম ভাই সাহেব, কউক্কা চাইন? ভাই সাহেব রে বা, আমার জামাইয়ে তো আর ইচ্ছা করি চুরর আতো গাড়ি তুলিয়া দিছইন না। আপনে একটু বুঝার চেষ্টা করউক্কা। ও, ঠিক আছে, ঠিক আছে। তে মনাই এক কাম কর, তুই আজকু দিনর ভিতরে আমার গাড়ি বার করিয়া দে, আর আপাতত তোর বউরে আমার গেছে বন্ধক দিয়া যা। হ্যাঁ? এরে, তাইন ইতা কিতা কইলা? ভাই সাহেব, তে কিতা মাতরা আপনে? আমি আপনার গাড়ি ঠিক আছে খুয়াইছি, চুরে লইয়া গেছে গি। আমি যেলান পারি অলান আপনার গাড়ির পয়সা দিমুনে। আমার বউ বন্ধক দিয়া যাইতাম, ইতা কিতা উল্টা পাল্টা মাতরা? এই, তুই যদি এই মুহূর্তে তোর বউ বন্ধক দিয়া আমার গেছে না যাস, তাইলে আমি তোরে থানাত ফোন দিয়া ধরাইয়া দিমু। তুমি চুর নে। ভাইসাব, আপনে বারবার উঠিয়া কইরা আমি চুরি করছি, আমি চুরি করছি। আমি কেমনে চুরি করমু? ই গাড়ি অইলো আমার রিজেক, অখান দি আমার সংসার চালাই। তা কিতা মাতরা আপনে? আমি চুরি করছি না। আমার ভাই চুর নায়। আমার ভাই আজকে দিনর ভিতরে তোমার গাড়ির টেকা দিবা। আগে ভাবি যে এই, কই যাইতে? উলিত মাতস নি? অনো জাগাত খাড়া। আমার গাড়ি অনো দিয়া যাওয়া লাগবো, বুঝিলিস? আমি এই মুহূর্তে থানাত ফোন দিয়ার। না, না ভাইসাব, ইতা করবা না। হ্যাঁ? তুমি এক কাম করো, আজকের ভিতরে তুমি টেকা জোগাড় করি আইয়া আমারে ইন থাকি লইয়া যাও। হুনছস তো? ভাই। হুনছস তো বউর কথা? আও গো। হামো। আমার পাও খানতা ধরি ভাই, আমার ভিতরে হামো। ভিতরে হামো, ভিতরে হামো। বিকাল পর্যন্ত সময় দিলাম। ঢুকো। আচ্ছা ভাই, চিন্তা করিও না রে, তুমি চিন্তা করিও না। যত তাড়াতাড়ি সম্ভব। অত মাত কিতা হামাও না, আমি তো কইয়া দিছি। বিকাল পর্যন্ত সময় দিলাম, এর ভিতরে যদি গাড়ি না পাই। ও ভাই, আইয়া, আইয়া, গাড়ি থেকে পাকড়ি। ও ভাই, না, বই তুমি যাই না, না কেন? যাই না, যাই না, না কেন? কোন কিতা হচ্ছে? আমার তো ভাই, মাথা দেখ কিচ্ছু খুলান। ওই, এই, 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 টমটম। যাইবে নি? ও মিয়া, গাড়ি থাকলে তো গেলাম নে। বাবা রে, ও মিয়া, গাড়ি থাকলে তো গেলাম নে। বড় পাওয়ারে মাতস রে তুই, দেখা যায়। তো তোমার লাগি কিলা মাততাম? এই, জোরে জোরে মাতিস না। হুনো ভাই, খামাখা বেজাল করিও না, মন দিল খুব খারাপ, বুঝছো নি? কিতা কইতি, মরিয়া যাওগি। এই, হিদিন তিন চাইরটা চড় দিছলাম, শান্তি পাইছো না? আজকে খাইতে আট দশটা চড়। গর্দনা ফুলাইয়া মাতে দেখরানি ভাই, চোখ রাঙ্গাস কিতার লাগি, এই। ইয়ে রে, কারে কিতা কর? গর্দনা তোরে নিয়া মনে আছাড় মারমু জানোস নি, আমার বড় ভাইরে কিতা কই দিয়ে? কেমনে উঠনা না নিয়া আমার বাড়ির তলে লামাই দিমু। তুই মাতিস না। ভাই রে বা হুন, মন দিল খুব খারাপ ভাই। তুই কই যাইতে যাগি, নাইলে কিতা কইলিমু তোরে। তুই রিস্কার ড্রাইভার বেটা, বেটা, 1.5 টেকার পুয়া। তুই আমারে কিতা কইতে? আমি কিতা কইমু, অখান হজম কর। বুঝিলাইছি রে ভাই, হেদিন তোরে ছাড়িয়া দিছলাম, অতার লাগি আজকু তুই বেশি বাড়ি গেছস। আজকু তোরে কটা দিলাই তুই। তুই আমারে কিতা করতে? এই, এই, এ বেটা, এই, তুই আমারে চিনস মতো, এই দেখ না। কিতা রে? এই, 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 খেচিতাম নি কটা? এই, খেচিতাম নি? দেখরা নি, এই। গরিব পাইলে তো খালি মাইরধর করো না নি? যেমনে মারমু আরে চোর, বুঝছস নি? আর কিচ্ছু কইলাম না। ছাড়ি দে। ছাড় রে, ছাড়ি দে। ছাড়। ছাড়ি দে। কামড়ি কুমারি তুলে লে ভাই দি। ছাড়ি দে, ছাড়ি দে, ছাড়ি দে, ছাড়ি দে। মন মিজাজ বালা নাই। যা বেটা, কই দিতে। ইস, বেটা। যাইরাম। কান্দি রে বাবা, যা। যাইরাম বেটা। তুমি জান জলদি বিরান। গাড়ি এখান পাইলাম নি তুই কই যা। তুই তেন কই যা। বাচ্চা। কামড়ি তুলে লে ভাই যাম। কিতা করতে এখন? তুই মারিত লাগি গেলে এখানে। তুই এমনি ইতা করলে কেনে? তোমার লগে? এমনি জান বাঁচের না। যদি না এরে মারি, তাহলে তিন বিপদে পড়মু। আয়। ও, ও, যা, তুই কইয়া কই পেতাম গাড়ি কা? দেখো, বাস না, এটা ব্যবহার তো কর না। এই, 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 বেটা, এই, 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 মারিস না। কি করে রে? ওই না, আমাদের গাড়ি, ওই তো গাড়ি। এখানে আমরা নাই বে। এখানে আমরা নাই, এখানে আরো হেগু। ও। এখানে আমার নাই রে ভাই রে। ওই যে গিয়া খাইতাম, আয়। ও মাইজি। মাইজি। মনাই, তুই আইছত নি? বেটি কই? ভাবি নি? হ্যাঁ? ভাবিরে বেটায় বন্ধক রাখিলছে। কইছে আজকে দিনর ভিতরে গাড়ি না দিলে না নি, ভাবিরে আর দিত না। ইয়াল্লা, ইয়াল্লা। ওইটা কিতা কইরে রে মনাই গি? মাইজি গো, তুমি তো জানো, ই বেটা এগু মানষর কুনু জাত নায়, খুব একরুখা মানুষ। লইয়া যখন গেছি আমার বউরে, উঠিয়া কয়, "আইজকু দিনকুর ভিতরে যুদি বেটার গাড়ি না দেই, গাড়ি যুদি টেকা না দেই, তাইলে আমার বউরে দিত না।" এখন কিতা করতাম মাইজি, আমার তো মাথায় কিচ্ছু ধরের না। ও নাই, আমি কুন্তা বুঝলাম না। তুমরা দুয়োগুরে পাঠাইলাম, তুমরা দুয়োগু থাকতে বেটায় আমার বউরে বন্ধক রাখি দে, আর তুমরা কুন্তা করতায় পারলায় না। মাইজি গো মাইজি, কিলা কিতা করমু? যে জালিম গো মাই গো, জালিমর ঘরর জালিম। আমার ইলা আঙ্গুল দিয়া লাড়া মারছে না, আমার মুখ তাই আর তুলের লাগি। আটকি দে। নাই। ও মনাই, তুই অউ মুহূর্তে যা, গিয়া আমার বৌমারে লইয়া আয়। আর গিয়া কইবে, কাইলকুর ভিতরে আমি টেকা দিরাম। দরকার লাগে আমার বাড়ি বেচি আমি টেকা দিমু। ও বন্ধু যাই, ও মাইজি, বাড়ি খান বেচলে আমরা এন্ডে থাকমু কই, গাছতলাত থাকতাম নি? বাবারে, দরকার লাগলে আমরা গাছতলাত থাকমু বেটা, কিন্তু আমার মান সম্মান আছে না নি? আমার বৌমার ইজ্জত যাইতে আমি দিতাম নায়। ওই গো মাইজি, তুমি ঠিক কথা কইছো। আমি বিয়া হলর এখান আগে হারাইলাম গাড়ি, অখন হারাইলাম বউ। না, আমি অখন যাইমু। গিয়া বেটারে উঠিয়া কইমু, বেটার গাড়ির পয়সা দিমু, আমার বউরে দিতো। দিতে না, দিতে না, যে জালিম দেখলে না, মানে আঙ্গুল দিয়া কিসারা মারলে, মাথায় তাই গুললো। মাইজি গো, ই জালিমর লগে আনতে পারতাম না, বাইরে ফেলাইবে এক মুখা, আমারে ফেলাইবে এক মুখা। কিতা মাতো যেন, এই বেটা, তুমরা কিতা বেটাইন নানি দুয়োগু? তুমরা গিয়া দরকার লাগলে বেটারে মারি আইবায়। তুমরা যুদি পারো না, আমারে নিবায়, আমি বেটারে বুঝাইয়া কইমু গিয়া। দেখো, ওই দিনে পারবো, আনতে তো বেটা মানুষ, একটু দি মারবো না নি, আর নাম পেটাইলিমু, খালি ফু দিয়া দে ফুয়ারে। আল্লাহ, আয়া দুঃখ করে। তুমরা দুয়ো ভাই যাও। কি আমার ঘরর ইজ্জত বাঁচাইয়া আনো, যাও। ও মাইজি, আফজল, আছইন আমার লগে। ওই যাও। সকাল যাও। আল্লাহর হাওলা। ফি আমানিল্লাহ। সকাল সকাল আমার বউমারে লইয়া আইও রে। কিতা ব্যাপার? উঠি গেলে কেনে? বও। আমি আপনার লগে বইতাম কেনে? আপনে পরপুরুষ। আহা, আগে বিষয়টা বুঝো, আমি তোমারে কিতা কইতাম চাইয়ার। কিতা কইতা আপনে? আহা, কথা হুনো, বিষয়টা বুঝো। এরে, তোমার জামাইর যে গাড়ি চুরি অইছে, ইগু আর দেওয়া লাগতো নায়, যদি তুমি আমার কথা হুনিলাও। গাড়ি তো দেওয়া লাগতো নায়, দেওয়া লাগতো নায়। পাশাপাশি আরো দুখান আমি লইয়া দিমু। জি না, আপনার গাড়ি আর দেওয়া লাগতো নায়। আমার জামাই গেছইন, তাইন আপনার টেকা ব্যবস্থা করি লইয়া আইরা। আহা, তোমার আমার অই যায় যদি, তে তো আর টেকা দেওয়া লাগতো নায়। আর তোমার জামাইয়ে নি কইরা টেকা দিত, হে ফকিরর বাইচ্চা, কান থাকি টেকা দিত? সারাদিনে 500 টেকা ইনকাম করতো পারে না। খবরদার কইয়া দিলাম, আমার জামাইরে লইয়া ইতা মাতবা না। আমার জামাই গরিব অউক আর যেছাতা অউক, তাইন আমার জামাই। আহা, তুমি বিষয়টা বুঝরায় না। ও ভাই, তোমারে বিষয়টা বুঝাইয়া দেই। আচ্ছা, রুকা আমার। আত কিতা লাগি ধরছইন? তুই তো বেশি মাতরে রে, হ্যাঁ? বুঝছি, সুজা আঙ্গুলে ঘি উঠতো নায়, আঙ্গুল বেকা করা লাগে। হুনউক্কা, আপনে নানি উল্টা পাল্টা কুন্তা মাতবা না, নাইলে আমি কিতা করমু নানি, আমি নিজেও জানি না। তুই কিতা করবে? চিনস নি আমারে? বালা বালা, এই কথা হুনি না। আমার আত ছাড়েন। কথা হুনি না। আমার আত ছাড়েন। এ, সুমনা? এরে, তুমি আইছো নি? আরছিল আমার ইজ্জত নষ্ট করি। ইতা কিতা কও তুমি? বিশ্বাস করো না রে আমার কথা। সুমনা, ইতা কিতা কইরায় তুমি? জানোয়ারর বাইচ্চার ইখানো তোমারে বিশ্বাস করি থইয়া গেছলাম। আরে ইতা করছে নি? আমার মাইজে যেখান কইছইন অখান। হ্যাঁ? তোমার তো কুনু ক্ষতি করতে পারছে না। না। কিয়া মাবুদ, দেখছো নি, শুনাই যা। মাইজে যেখান কইছইন অখান অইছে। এরে, ইয়ো জালিমর বাইচ্চারে একদম খাসিলাই। খারাপ। ধরিয়া লইলা। বদমাশ, বদমাশ, কি জানো? তোর কুনু ক্ষতি অইছে না তো? জানোয়ারর বাইচ্চা তুই, তুই কত বড় কাম করতে, ভাই? ভাই, ভাই, কথা বল, ভাই। কি বলি, ভাই, কি বলি? ভাই, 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 কথা বল। ভাই, কথা বল, ভালো হইছে না। ভাই, ভালো হইছে না। ভাই, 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 কি জানো? ভাই, তার বাইচ্চা, ভাই। আরে, শয়তানর বাইচ্চা। এই খবিসর ঘরর খবিস। তোর কাছে আমার ভাবিরে থইয়া গেছলাম, ইতা নোংরামি করতে করি নি, শয়তানি করতে করি নি, বেটি তোর ঘরে ফেরত কুনানোর। হেই, ইতা কিতা মাতস? মনাই, দেখরে নি তোর ভাইয়ে কিতা কর? বালা অইতো না, পুলিশো দিলাইমু কিন্তু। পুলিশো দিলাইমু তুমরারে। ওই দিতে। পুলিশো। পুলিশ অইতে। হট, জানোয়ারর বাইচ্চা। মনাই, বালা অইতো না। ছাড়ি দে, বালা অইতো না। মারো, মারো, মারো। জানে মারিলাও। জানোয়ারর বাইচ্চা কুনানোর। আর আমি না আমি। ই নষ্টর বাইচ্চারে জানে মরতে আছে কিতা করতাম রে আফজল। নষ্টর বাইচ্চা কিতা করছে? এরে, ছাড়ি দেও তুমি। নিজের আতে আইন তুলিয়া নিও না। ইতা নষ্ট মানুষরে মারি আত নষ্ট করিও না, ছাড়ি দেও রে। ছাড়ি দেও গো। জানোয়ারর বাইচ্চা। তুই যদি বাঁচতে চাস, অখনো সময় আছে। আমার বউর কাছে গিয়া মাফ চা। যদি মাফ চাস না নি, তাইলে তোরে জানে মারি ফেলাই। যা মাফ চা, যা। মাফ চাস না। ধর বউ। বইন গো, আমি তুমার লগে অন্যায় করছি। তুমি যদি আমারে অখন মাফ না করি দেও, তে তুমার জামাইয়ে আমারে জানে মারিলিবো। এরে, বেটারে কও আমার পাও ছাড়তো। আমি বেটারে মাফ করি দিলাইছি। উঠ, নষ্টর বাইচ্চা। তুমরার মতো কিছু নষ্ট বেটাইন্তর লাগি আমরার সমাজটা আইজকু, আমরার সমাজটা নষ্ট করি দেয় তুমরার মতো কিছু মানষে। কিছু অসহায় মানুষ আইন তুমরার গেছে, আর তুমরা কিতা করো? তুমরা সুযোগ লও। ভাইরে বা, আমি ভুল করছি, আমারে মাফ করি দিলাও। যা, তোরে মাফ করি দিলাম। আর কুনু দিন যদি দেখি না নি, ইলান কিচ্ছু তুই করছস, আল্লার কসম করি কইরাম, তোরে আমার আত থাকি কেউ বাঁচাইতে পারতা নায়। তুমরার মতো কিছু নষ্ট বেটাইন্তর লাগি আইজ আমরার সমাজো গরিব মা বইন, অসহায় মা বইন নিরাপদ না।